హాయ్ వ్యూవర్స్, ఇది బోట్ సూపర్ ఎక్స్ట్రా బాస్ ఇప్పుడే ఫ్లిప్కార్ట్ నుంచి వచ్చింది. ఇది ఫ్లిప్కార్ట్లో మనకి 599కి లభిస్తుంది అండ్ అమెజాన్లో కూడా మనకి 599కి లభిస్తుంది. అండ్ దీని స్పెసిఫికేషన్స్ చూసుకుంటే సూపర్ ఎక్స్ట్రా బాస్ ఇదే స్పెషల్ క్వాలిటీ దీంట్లో. అండ్ 1 బటన్ మైక్రో ఫ్లాట్ ట్రయాంగిల్ ఫ్రీ కేబుల్. ఇది మనకు ఫ్లాట్ కేబుల్ వస్తుందండి. మనకు ఇట్లాంటి చిక్కు పడడం కానీ అలాంటివి ఏం జరగవు. అండ్ హ్యాండ్స్ ఫ్రీ పికప్ అండ్ అంటే మనం ఫోన్ కాల్స్, మనం ఇప్పుడు ఏదైనా సాంగ్స్ వినేటప్పుడు మనం ఆ బటన్ ప్రెస్ చేస్తే మనకు ఫోన్ అయితే పికప్ అవుతుంది. అండ్ ఇదండి బ్లాక్ కలర్ వచ్చిందండి. ఇప్పుడు మనం దీన్ని అన్బాక్సింగ్ చేద్దామండి. ఓపెన్ చేద్దామండి. మనకి ఇక్కడ ఇయర్ ఫోన్స్ వచ్చాయండి. ఇది మనం చూసుకుంటే ఫ్లాట్ కేబుల్. అండి పక్కన పెట్టేద్దామండి, మళ్ళీ చూద్దాం. చూడండి గోల్డ్ ప్లేటెడ్ అండి. ఇయర్ ఫోన్స్ పక్కన పెట్టాము. బాక్స్లో ఏమో నచ్చినాయి. ఇక్కడ మనకు ఇయర్ బడ్స్ ఇచ్చారండి. అంటే మీకు ఏ సైజు ఇష్టమైతే ఆ సైజ్ తీసుకోవచ్చండి. అండ్ ఇది సరిగ్గా ఉండడానికి సపోర్ట్గా మనకు 2 రబ్బర్స్ కూడా ఇచ్చారండి. అది మీకు తర్వాత చూపిస్తాను. ఇంకా బాక్స్లో ఇన్స్టాల్ చేస్తాను. అండ్ వీళ్ళ బోట్ వాళ్ళ బ్రాండింగ్ది ఒక కార్డ్లా ఇచ్చారండి. నథింగ్ బట్ వారంటీ కాదండి. 1 year వారంటీ ఉంది కాబట్టి కార్డు. ఇవన్నీ పక్కన పెట్టేద్దామండి ఇయర్ ఫోన్స్. ఇక్కడ చూసుకుంటే మనకు చాలా క్వాలిటీగా వచ్చాయండి ఇయర్ ఫోన్స్. ఇక్కడ బోట్ వాళ్ళ బ్రాండింగ్ ఇచ్చారండి ఇక్కడ చూసినట్లయితే. అండ్ వెనకాల ప్లగ్ ఇంటూ నిర్వాణ, అది వాళ్ళ లోగో అనుకుంటా అండి. అండ్ ఇదండి మనకు మైక్రోఫోన్. కాల్స్ బటన్ ప్రెస్ చేస్తే ఫోన్స్ మనం పికప్ చేసుకోవచ్చు అండి. అండ్ మనకు చిక్కు పడదండి, మెయిన్ అదే అండి, అందుకే స్పెషల్. అండ్ దీంట్లో ఈ ప్యాకెట్లో ఏమి ఇచ్చారో చూద్దామండి. అండ్ ఇయర్ బడ్స్ అండి, ఇది డిఫరెంట్ సైజెస్లో ఇచ్చారు మనకి చూసినట్లయితే ఇక్కడ. అండ్ ఇవి మనకు సపోర్ట్ కోసం ఇచ్చారండి, కింద పడకుండా ఇయర్ ఫోన్స్ మనం చెవికి పెట్టుకున్నప్పుడు. ఇవి కూడా అంతే అండి. అండ్ ఇది డిఫరెంట్ సైజులో ఇచ్చారండి బడ్స్. ఇది జస్ట్ ప్లగ్ అండి, మనం షార్ట్గా చేసుకోవాలి. అండ్ అది తెలిసింది. ఇదండి ఇయర్ ఫోన్స్. దీని సౌండ్ క్వాలిటీ అండ్ ఇవన్నీ టెస్ట్ చేసి నెక్స్ట్ వీడియోలో మీకు ప్రొడ్యూస్ చేస్తామండి. థ్యాంక్ యూ.